នឹងធ្វើការប្រកួតមួយនឹងកីឡាករជើងមកពីប្រទេសបារាំងហើយជួនឆៃដែតនឹងធ្វើការប្រកួតជាមួយនឹងកីឡាករជើងមកពីប្រទេសថៃដែលជាដៃគូរបស់ឡៃស៊ីណាតកាលពី2015មុនធ្វើឲ្យកក្រឹកសងវៀនអន្តរជាតិរបស់យើងមែនតើបាទស្អីនេះគេនឹងមកប្រកួតជាមួយនឹងឆៃដែតហើយចាំមើលតាឆៃដែតឬក៏អ្នកប្រដាល់ដែលមានភាពក្លាហានហើយនឹងកម្លាំងដ៏ខ្លាំងយ៉ាងម៉េចដែរ សម្រាប់បងប្អូនមន្ទុសនាបានច្រើនកកបងមកងារប្រមើការប្រកួតរបស់អ្នកទាំងពីរឆនចន្នីក្រហមមរថាខៀវកណាប់ដៃរបស់កីឡាករទាំងពីរកំពុងតែស្វិតស្វាញអាញាកណ្ដាលញែកទៅហើយក្នុងការអោបមាញ់មាញ់ទៀតបាទចន្នីក្រហមមរថាខៀវជួយចាំគ្នាទេណាមួយដៃជើងរបស់រថាលោកមួយជើងប៉ុន្តែកាត់តន់របស់កីឡាករចន្នី ទៀតអានេះការប្រកួតនេះគឺមានតែ3ទឹកទេម៉ាត់ដៃរបស់កីឡាករខៀវប៉ិចិតប៉ិចិតពេញដែរម៉ាត់ដៃហើយប្រយោលវ៉ាន់ធូរបស់ខៀវមិញនេះគឺកីឡាករមរថាបានធ្វើឲ្យចំគោលដៅប្លោជើងរបស់ចានីរុញចូលបន្តិចបន្តួចទៀតលោកចូលសមួយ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 វាយកាត់ចេញជើងជង្គង់បុកវាយក្រសីពីខាងក្រោមចាប់អោបចានីអោបកីឡាករថាជាប់ ខំសុជាតិងែកមកកណ្ដាលសងវាជាថ្មីទៀតជើងរបស់ខៀវលោកអៃអូក្រហមបុកផ្ដួលកីឡាករមូរថាឲ្យដួលមិនអីមិនចាំបាច់រអប្រុសជាការដួលដោយមិនមានពិន្ទុលើកជើងកាត់មួយទៀតចូលជើងរបស់មូរថា ដោយមិនចាំគោលដៅកន្លែងហាមឃាត់ទេគ្រាន់តែប្រឆិតម្នៃទៀតឈុនចានីមានឱកាសលុកជើងរដ្ឋាលុកមួយជើងចានីវៃសងមកវិញបកលឿនរហ័សដោយផ្លេកបន្ទូលយ៉ាងយ៉ាងក្រៅក្រៅទៀតមាត់ដៃប្រយោលដកគ្លៀចេញសិនរដ្ឋាថយក្រោយដើរត្រឡប់ចូលមកវិញទៀតជើងចាប់ដើមរុញវៃមាត់ដៃរបស់កីឡាករខៀវប្រឆិតប្រឆិតមុខមួយដៃទៅពេញទាំងមួយទៀតកៃយ៉ាឈុនចានីកាត់បានតាន់ ប៉ុន្តែមាត់ដៃកាត់អត់តទេចំគោលដៅល្អណាស់ជើងមិញនេះបានកាត់តទៀតមូរថាបានពីបីដៃល្អចំគោលដៅល្អៗហើយមិនមានឱកាសតចាន់នេះវិញច្បាស់ជាបន្ទុកចាញ់មូរថាអានេះយើងឃើញចាក់ស្ដែងអញ្ចឹងទៀតជើងរបស់ចាន់នេះធ្វើអីមកកាត់រថាកាត់ចេញញាក់ចូលសិន លោកមួយដៃពេញកណ្ដាលមុខហើយមកក្រោយជើងចាប់ផ្ដើមរុញចាន់នេះបៃមកជាកុងទៀតចប់ទឹកទីជាប្រេមស៊ីនផលិតជាប់លំដាប់ថ្នាក់លេខ1មកពីប្រទេសអាល្លឺម៉ង់ហើយត្រូវបានទទួលស្គាល់គុណភាពគ្រប់បណ្ដាប្រទេសអាស៊ីនិងអឺរ៉ុបអាគុយ TPS ខ្លាំងលើគេហ៊ីមែលនេះសង្កត់ដែលមានគុណភាពខ្ពស់ទទួលដោយស្តង់ដារអន្តរជាតិ IEC មានតម្លៃសមរម្យ ហ៊ីមែល ជាជម្រើសដ៏ត្រឹមត្រូវ រដ្ឋអេស្ប៉ាញតាំងពីឆ្នាំ 1958 ហ៊ីមែល នេះសង្កត់ដែលមានគុណភាពខ្ពស់សម្រាប់លោកដែរដល់ទី2ហើយគូនេះវាយដល់3ទឹក3ទឹកទេអាចចូលរៀបបង្កកូហមចានីឃីវជួបគេបរថាអាប់កាច់កអីយូបិទមុខជាប់កំបីតែប្រកាសឡើងរឹងបាទដៃមួយសែនសម្លាញ់រួមអាជីព ក្បាច់ខ្មែរបុរាណគេមរតករបស់បុព្វបុរសដូនតាខ្មែរមានឆ្លានៅក្នុងប្រាង្គប្រាសាទឥណ្ឌាក្នុងប្រទេសកម្ពុជាដើម្បីសមបញ្ជាក់ឲ្យច្បាស់ថាគេមរតកជាតិមានក្បាច់វិចិត្រករក្បួនខ្នាតត្រង់ត្រូវចាប់អាប់ចង្គង់គួតទៀតបបាយដល់អាយ៉ាកណាលឈុតចានីបង្គោលក្រហមមរតថា มาโกคิวอาบเดียอาบอาสกรรมเพียบอัญญากระดาบไปเอ้ยไอ้มาอาบมีสกรรมเพียบในจักรุงเดินไกลเดินเอาไว้บ้านไอ้มาอาบเต้าสังเวียนอัญญากระดาบอัดไอ้ไปดิเวชเวรบอชันนี่บอรถ้าจับไอ้ยาจักรุงมันยังจะไปว้าวมาจักรุงนี่สำนักหน้าข้ออ้นมาเตยไม่ในเปียร์ได้เรียน รัฐาดาชุกุ้งช่วยได้ช่วยไอ้โอ้ยอ่ะเวียนบอชานี่โอ้ยตะไว้ไอ้อดไอ้เท่โอ้โหอูนี่เป็นธรรมดาดิโกกระหอบ52ดอง
ខៀវសាយសិបបីដល់មហាផាគ្រាដោតបាទផាផាមិនរំលងគុកគ្រារបងវៃចលោអត់វៃរបស់ចានីបងថាថយដកខ្យល់នេះសិនសូមចាប់អោមបំបាយគួយវៃដល់រៀតចានីចលោចលោអត់វៃតាចូលរៀតវិញរបស់ឈុតចានី ออกบ้าได้สาสาดังที่ปีไอ้โอ้ยสนามมามาจึงระบบมรธาบาวินการเคลียร์บางดูลเบื้องกัสซันสมทีเกียร์เคลียร์ที่ฉันแย่มาจึงจับตึกจับตึกลองนึกขนมชนำ 2014 บ่ในทากก็ตัวเปลี่ยนรางวัลระบบอาเกียรตินโยกทานบรรจุรูปบยอนมาร้องในขนมชนามปีปอนดาบุญอะไรก็ประกวดจมวยมอนรัฐาได้ก็ปุ้งแต่เพื่อกาประกวดจมวยก็ไอ้สำคัญนำพันรัฐานี่จุกเรียงคลังแมนเตนแต่เลิกชอนยานี่อย่างนากระดอยชอนยานี่บ่มีนเอากะอาจจะกูชนะให้เตรียมและขณะดำใบประกวดปันจะเมื่อสั้นเมื่อยังไม่จะกุ้งอ๋อว่ะ คิวเขาเลยคันดิกะปีใบดองได้ปนได้กีฬาก็ชอนนี้นี่คือทำตึกจัดคือทำมันแจกเวอร์ซีละเลยมันงี้ดิโอ้ตลอดแต่มีชั่วโมงบ้าสำเร็จจังคือทำมันเดจำเอาการได้ชนะชนะเปิดประกอบแต่มาลองมันจังได้ซีละเลยไอ้ก็มันชนะได้ซีละเลยจำเออย่ามาจิตมอนรถทานก็จะนับได้จึงอะไรก็ได้จับเชือกอันนี้มาไอ้ก็จังก็มันจัดลายไอ้มวยมังไม่ในคือ เสียงติดเบิดคลังคือตาบัดกอตามประมาณยอดทิศจันนี่ไว้มาได้ปีได้ปิ้งมาได้ที่จับปีวอกกีฬากรมูรธาตะบรองทิศรุ่นมาได้โจลกับหอมจันนี่รุ่นเดลมูรธามาได้เหมือนปนติดแล้วรธาซองมาได้มาวิ่งไปย้อมดาวกูแล้วทิศ กัดเจงลูกกัดเจงลูกกันมาเชิงระบบจันนี่มาในระบบมูรธาเป็นไหนมูรธาเขียวก็หอมช้อนจันนี่โดยเขียนบันจมเรียบจูนเชิงท่าไก่ละก็ช้อนจันนี่ทะเลาะบันแต่ตัวเปลี่ยนระบบระบบแก่อายุกระทานตัวใบย้อนนั่นคือขนมชนำปีปอนระบุนมาลองรวยมาให้บ่าลูกใบเชิงเทียดอายาปากกายเชิงนะเราจะมูรธาไม่ได้จันนี่ไว้โจกระดาลซอยจะเลือกจะกล้าเกินระบบมูรธาบันติดดี ลูกเชิงเตี้ยเชิงระบบมูรธาไว้ชามโกดายฟิงฟิงไหนบรรทุกไอ้กีฬาก็ชอนยานิมตอนการได้เลยเดียดเงาะโจลเงาะโจลเงาะโจลตามประมาณโยเตี้ยลูกจับบอกเตวิงอัดไอ้คำสุดจิตเอาเงือบพลังจะทำไมมาโดนเตี้ยสำหรับเด็กบีต่อเมืองมวยไทยระบบจันนี่มาไทยระบบจันนี่รถทานนึกแต่ไปเอาแก้โจล เอ๊ะคลังนะมูรธามันธรรมดาได้เอ็ดการนี้กระปุกแต่สำรกโจลให้ลูกจึงมาจึงระบ่อรถท่าเอ็ดเอ็ดถอยอ่ะจับประดามเลาะถอยให้เดฟลาเซ่เดฟลาเซ่เอ็ดช้อนอย่างนี้มันบังอ่องได้ลูกกัดเจงไปเชิงกระมวยจะกุ้งเด็ดได้ท้ายมวยเด็ดซองมวยเด็ด จับตีไปเตะบ้านบรรจับไปจมือเมื่อช้อนอย่างนี้หรือก็มูรธาอังจะกรอมนังพรำกระพงตะบานหดกระดาลัตตะพอลมาเอาคำสุจิตได้เจียญากัดสิกได้ในเลือดซองเวียนสำหรับช้อนอย่างนี้ให้นังกีฬาก็มูรธาตอนมาตั้งแต่ยังไม่สั้นจำตื้อกระนักกรรมการทุบปีนได้ครั้งกล่าวมูจิตกล่าวปีจากกรอมนังพรำมาปกุลลัตตะพอลเจียเพลกาบรรดาสั้น โอ้ยแต่โบกี่มวยหนึ่งขณะกรรมการกล่าวโบกมือบานกระดาษใบปีชนี่หายเมื่อเราจะผ่านมือบานเลยเนี่ยนะอาจจะเวียมาราตอนบานมอร์ธาหรือก็แกละกอชนจันนี้ชนจันนี้แล้วนี่ยังตามเมื่อสั้นขัดพันตรวจปีนัดเมื่อจากกรองนักพรามเอาเนี่ยนะชนะจะส่งอนุญาตประกาศนัดพอลเจริญการจุน บังกอลเคียวกีฬากอมอนรัฐาบ่ามอนรัฐากีฬากอบังกอลกระหอมดอยปั้นตุสีดักปัด